為了壞腸胃，揾嗰些小到月底點夠使？乜個鬼？我係認真實際。最肥 boss 肉啲發威，邊個雞？一味喺樹係唔係亂嚟廢？喂！低身加身塊面打戲樂睇，老下佢你就認真開胃。我哋呢班打工仔，一生一世為錢費做奴隸，嗰種辛苦折墮講出客位，死俾你睇，係話冇乜所謂。半斤八兩，就算有福都冇你響，半斤八兩，慘過滾水淥豬腸，半斤八兩，雞碎咁多都要啄，出咗半斤力，想話攞翻足八兩。家陣惡揾食，邊有半斤八兩咁理想？就算有福都冇你響，半斤八兩，慘過滾水淥豬腸，半斤八兩，雞碎咁。